में क्या है? हाथ में दिब्बर रट्टी है। दिब्बर रट्टी? हाँ। बाग इष्टोनी आकिच पंपी चिंदे। अच्छा, बच्चा चेलो नडू पो। मैं आतो। नू कोड़ा दिब्बर रट्टी स्केल्ट ना बे है ना? कादु। वो तो पं। बुल्ले बाग इष्ट मटा माँ के चपिंदी। ने वो तो पं दिने काली उन्नद मी बाव की। ये? फाइ चिंदी दिब्बर रट्टी स्केल्ट नी। नू तंदर का पो। अयो बाबू। जारी पड़ता आगमे चकली कदल को पिटापुर चुनी चंदी वर्क वंकायल पान वाटर लिस्ट Thank you.
చెప్పరా నిజం చెప్పు నిన్ను మేము పోలీసులకు పట్టిపొ సజీవంగా ఇక్కడే అందరి ముందు పాతి పెడతాం చెప్పు చెప్పు నా వంక చూసావరా నా దగ్గరకు వచ్చి ఏం చెప్పావో వాళ్ళకి అదే చెప్పు చెప్పరా ఐగోరు నేను బలహీన పరుగుపోడ్నే మీరు కడతన్న ఫ్యాక్టరీలో నన్ను నంబర్గా చేర్చుకోండి అంటే ఈ బలరామ ఏమన్నాడని చెప్పావరా అదే బాబు ఆయన మొన్న ఎలక్షన్లో నాకు ఓటే లేదు గనక నిన్ను నంబర్ను చేయనని బలరామయ్య అన్నాడని నువ్వు నాతో అన్నావు కదరా అవునండి అన్నారు ఆ తర్వాత ఏం జరిగిందో కూడా మీరే అందివండి వాడు ఊ కొడతాడు అంటే ఇదంతా నేనే చేయించాలంటావా అవసరం మీ కవతే మరి ఇంకెవరికి ఉంటుంది మేము బాగుపడతాం మీకు ఇష్టం లేకపోవచ్చు కానీ మేము ఈ ఊళ్ళో ఫ్యాక్టరీ పెట్టడం మూలంగా ఊళ్ళో ఉన్న పేదవాళ్ళందరూ బాగుపడతారు ఊరు బాగుపడుతుంది బాగుపడుతుంది మా అన్నయ్య గనక నెగ్గితే ఈ ఊళ్ళో బోడి పట్టు పురుగుల ఫ్యాక్టరీ కాదు స్టీల్ ప్లాంట్ పెట్టేవాళ్ళం హాయ్ ఇప్పుడు తేలాల్సింది మీరు ఎప్పుడో పెట్టబోయే బోడి స్టీల్ ప్లాంట్ సంగతి కాదు జరిగిన స్టీలింగ్ సంగతి వచ్చిన రౌడీల సంగతి రౌడీలను పంపి డబ్బు కాజేయమని చెప్పింది నువ్వేగా నేను ఎప్పుడు చెప్పాను చెప్పవేరా బ్యాంకు నుంచి డబ్బు తెస్తున్నా అది కొట్టేసి నాకు ఇస్తే మీ అందరికి తలకింత చొప్పున ఇస్తానని కృష్ణమూర్తి చెప్పాడని చెప్పావు కదరా అవునండి అన్నారు మొన్న మన ఇద్దరం తాడి చెట్టు కింద కళ్ళు తాగుతుండగా అన్నారు కదండి మాలో మాకు చెలికలు తెచ్చి మమ్మల్ని విడదీయాలని చూస్తున్నావా నువ్వు తల్ల కిందలుగా తపస్సు చేసినా పని చేయలేవు కలియుగంలో ధర్మం ఒంటి పాదం మీద నడుస్తున్నా మా ఇంట్లో అది నాలుగు పాదాల మీద నడుస్తోంది తొడగొట్టి చెబుతున్నా ఈ పెద వెంకటరాయుడు కొడుకుల్ని ఎవ్వరూ విడదీయలేరు పదండి అన్నయ్య వీరభద్రం ఎర వెనక నిలబడి ఆడిస్తున్న వాళ్ళందరి జాతకాలు తల్ల కిందులు అయ్యే రోజు దగ్గరలోనే ఉంది గుర్తుంచుకో బ్యాంక్ డబ్బు గోదాట్లో మునిగితే వాళ్ళ ఆస్తి హారత కర్పూర అవుతుందన్నారు ఏమైంది మీ కోపం వస్తే చెప్పండి నోరు మూసుకుంటా నువ్వు నోరు మూసుకున్నా ఊరు నోరు మూసుకోదనా ఆ ఇంటి అన్నదమ్ టైపే వేరు అసలు నేను ఆ ఇంట్లో పుట్ట బాగుండే చంపేస్తాను ఆ కూత కూస్తే నువ్వు కూసిన కూత మాత్రం బాగుందా నువ్వు మాట్లాడుతుంటే వంద బావరి కప్పులు ఒకేసారి బెకబెక అన్నట్టు ఉందట అలా అని ఊళ్ళో అనుకుంటారు మరి ఏంటి చంద్రం బాబు అలా ఉన్నావు నా అగ్రజ దుర్మార్గుడు నా వీపును బంజరు భూమిని దున్నినట్టు దున్నినాడు అయ్యయ్యో పాలబేబీ నేను ఒక విషయం అడిగిదాను ఎవరితోనూ చెప్పవుగా చెప్పను నాకు వచ్చిన పెళ్లి సంబంధములన్నీ తప్పిపోటకు కారణము నేను ఆడంగి వెతవనని మా అగ్రజుడు అనినాడు నేను మగ వెతవనని నిరూపించుకున్నట్టు ఎటులా దానికి నన్నేం చేయమంటావు ఒక్కసారి ఒక్కసారి చూసి చెప్పు ఏం చూడాలి అదే నా ముఖం అమ్మయ్యా అంతేనా నేను మగంగి విధవనో కాదు నా ముఖం చూసి చెప్పాలి పాలబేబీ ముఖాన్ని బట్టి కాదు చెప్పాల్సింది సుఖాన్ని బట్టి సుఖమేంటమ్మా పెళ్లి కావడం లేదని ఏడవటం కంటే ఇలాంటి కేసును పట్టుకుంటే నాది కల్తీ లేని పాల జీవితం అవుతుంది ఏంటి చూస్తున్నా చేస్తా ఏం చేస్తావు చెప్తారా ఏం చెప్తుందో ఏం చేస్తుందో అబ్బా చెప్పుము ఏమి చేసేదావు నన్ను చెప్తా అబ్బా ఇలా చేస్తే నీకెలా ఉంది నరములలో ఏదో జర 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 పాకినట్టులాగా నున్నది ఇప్పుడు ఎలా ఉంది అబ్బా ఎలా ఉంది వోల్టేజ్ లో కరెంట్ షాక్ కొట్టినట్టుందమ్మా నాకు ఎవరో ఆకాశమునకు లేపినట్టులాగా నున్నది పాల బేబీ అయితే నువ్వు మగాడివే పాల బేబీ పాల బేబీ రేపు నేనాతు ఎలా ఉందో చెప్పనా చెప్ప చెప్పో బావా ఏమిటి ఇక్కడ సెటిల్ అయ్యావు అక్కకి నాకు పందెం బావా ఏం పందెం నువ్వు విశ్వామిత్రుడు అంటుంది అక్క నేనేమో ప్రవరట్లుడు అంటాను అంటే అంటే ఏముంది మేనకని చూసి తపస్సు పాడు చేసుకున్నాడు విశ్వామిత్రుడు వరుదిన్ని చూసి నీతి తప్పలేదు ప్రవరట్లుడు
మనవ తప్పం పందెమేనా పందెం అయితే తెల్లవార్లు నేను నీ పక్కలో పడుకుంటాను నువ్వు నన్ను టచ్ చేయకూడదు ఓకే బావా నువ్వేంటి నాకు మా అక్కకి ఒప్పందం సేమ్ విశ్వామిత్రుడు ప్రవరాకుడా అవును అది అదే పందం కట్టిందా అవును అవును సరే జరుగు నేను ఇటు పక్క పడుకుంటాను నిగ్రహ పరీక్ష చేసుకో ఇంకేమైనా అడుగు బావా ఇస్తాను ఇద్దరు పాలకోవాలి ఇలా పక్కన ఉండగా ఇంకేం అడగబుద్ధవుద్ది వైజయంతి బావా చెయ్యి మీద వేసినా నిగ్రహించుకోగలడని పందెం చెయ్యే కాదు బావా కాలిసినా నిగ్రహించుకోగలడని పందెం मुद्दु कुंटलो कोंपलु तेल्लारी
చమ్మకుచ్చ చమ్మ చమ్మకుచ్చ చమ్మకుచ్చ చమ్మకుచ్చ